ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ބިސްމީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތިން ނަންފުޅެއްވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތިން ނަންފުޅެއްވޭ. ބިސްމީގެ މާނަ ބަޔާންކުރައްވަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢަރަބި ބަހުގެ ޤަވާޢިދުގަ ވާ ގޮތުން ބިސްމިއްލާހިގެ ކުރިއަށް ތަޤްދީރު ކުރެވޭ އެހެން ކަލިމައެއްވޭ. އެއީ، އަހަރެމެން ވާތްގެން އެދެމެ. ނުވަތަ އަހަރެމެން މިވެނި ކަމެއް ކުރުމަށް ފައްޓަމެ. މިސާލަކަށް، ފޮތް ލިޔުމަށް ބޭނުންވާ މީހަކު ބިސްމިއްލާހި ކިޔައިފި ނަމަ، އޭގެ މާނަޔަކީ، ފޮތް ލިޔުމަށް އަހަރެން ބިސްމިއްލާހިން ވާތްގަން އެދެމެ. ނުވަތަ ފޮތް ލިޔުމަށް އަހަރެން ބިސްމިއްލާހިގެ ބަރަކާތުން ފައްޓަމެ. އާދެ، މި ބިސްމިއްލާހި އައްރަޙްމާނި އައްރަޙީމުގަވޭ ﷲ ތަޢާލާގެ ތިން ނަންފުޅެއް. އޭގެ ތެރެއިން ފުރަތަމަ ނަންފުޅު ލަފްޒުލް ޖަލާލަ. ލަފްޒުލް ޖަލާލަ ﷲ. މީ އެ އިލާހުގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފައިވާ ނަންފުޅެއް. އައްރައްބު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މެނުވީ މި ނަންފުޅުން ނަން ކިޔާފަ ނުވޭ. އެއްވެސް މީހަކު ދުނިޔެ ފެށުނީއްސުރެ މިއަދާ ހަމަޔަށް އައިއިރުގަވެސް، އެއްވެސް މީހަކު އެމީހެއްގެ ނަމަށް ﷲ ކިޔާފަ ނުވޭ. ﷲ ލަފްޒުލް ޖަލާލާ މި ނަންފުޅަކީ ހަމައެކަނި ޢާލަމްތަކުގެ ވެރި ރައްބު އެ އިލާހަށް ޚާއްޞަ ކުރައްވާފައިވާ ނަންފުޅެއް. އެއްވެސް މީހަކު ދުވަހަކުވެސް މި ނަންފުޅުން ނަން ކިޔާފަ ނުވޭ. ޖައްބާރުން ވެސް މި ނަންފުޅުން ނަން ކިޔާފަ ނުވޭ. އަދި ޠާޣޫތުންނާ ކާފަރުން ވެސް މި ނަންފުޅުން ނަން ކިޔާފަ ނުވޭ. ފިރްޢައުނަކީ މި ބިންމަތީގަ ފާޅުވި އެންމެ ނުބައި މީހުންގެ ތެރޭގަ ހިމެނޭ މީހެއް. މި ފިރްޢައުނު ވެސް ނުބުނޭ ތިމަންނަޔަކީ ﷲ އޭ. އެކަމަކު ފިރްޢައުނު ބުނީ، "أنا ربكم الأعلى." ފަހެ އޭނާ ފިރްޢައުނު ބުންޏޭ، ތިމަންނާއީ ތިޔަބައިމީހުންގެ އެންމެ މަތިވެރިވެގެންވާ ކަލާނގެ. އޭނަ ބުނީ ކަލާނގެ، އޭނަ ނުބުނޭ ﷲ އޭ. އޭނާގެ ކާފަރުކަން ބޮޑުކަމާ އެކުވެސް އޭނާގެ ނަން، އޭނާގެ ނަފްސަށް ﷲ ކިޔުމުގެ ޖަރީމާޔަށް އަރާގެންފަ ނުވޭ. އެހެންކަމުން ހަމަކަށަވަރުން މި ނަންފުޅު ޚާއްޞަވެގެން ވަނީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެމަ ޚުލާޞާޔަކީ ލަފްޒުލް ޖަލާލަ ﷲ މި ނަންފުޅުން އެއްވެސް މީހަކު ނަން ކިޔާފަ ނުވޭ. އާދެ، މި ނަންފުޅުގެ މާނަޔަކީ ކޮބައިތޯ؟ އާދެ، ލަފްޒުލް ޖަލާލަ ﷲ ގެ މާނައީ އުލޫހިއްޔަތުގެ ވެރި އިލާހު. އުލޫހިއްޔަތުގެ މާނަޔަކީ ހުރިހާ ޚަލްޤުތަކުން އެފަރާތަކަށް އަޅުކަން ޚާލިޞް ކުރަން ޖެހޭ ފަރާތް. ދެން ބިސްމިއްލާހި އައްރަޙްމާނި އައްރަޙީމުގަ ބަޔާންވެގެން އަންނަނީ އައްރަޙްމާން، އައްރަޙީމް، އައްރަޙްމާން، އައްރަޙީމް. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ ދެ ނަންފުޅު. މި ދެ ނަންފުޅުގަ އެކުލެވިގެން ވަނީ ރަޙްމަތް ލެއްވުން. އައްރަޙްމާން، އައްރަޙީމް. މި ދެ ނަންފުޅުގަ އެކުލެވިގެން ވަނީ ރަޙްމަތް ލެއްވުން. ރަޙްމަތް ލެއްވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ ސިފަފުޅެއް. އެކަމަކު އައްރަޙްމާން، އައްރަޙީމް މި ދެ ނަންފުޅުގަ ތަފާތެއްވޭ. އައްރަޙްމާން މި ނަންފުޅުގެ މާނަޔަކީ ޢާއްމުކޮށް ހުރިހާ މަޚްލޫޤުންނަށް ރަޙްމަތް ލެއްވުން. އަދި އައްރަޙްމާން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅެއް. މި ނަންފުޅުން ދަލީލު ކުރަނީ، ﷲ ތަޢާލާ ހައްދަވާފައިވާ ހުރިހާ މަޚްލޫޤުންނަށް ﷲ ރަޙްމަތް ލައްވާކަން. އާދެ، މަޚްލޫޤުންނަކީ ކޮބައިތޯ؟ އާދެ، މަޚްލޫޤުންނަކީ ﷲ ފިޔަވާ ދެންވާ ކޮންމެ އެއްޗަކީ މަޚްލޫޤެއް. ﷲ ފިޔަވާ ދެންވާ ކޮންމެ އެއްޗަކީ ﷲ ތަޢާލާ ހައްދަވާފައިވާ އެއްޗެއް. އައްރަޙްމާން މި ނަންފުޅުން ދަލީލު ކުރަނީ، ﷲ ތަޢާލާ ހެއްދެވި ހުރިހާ މަޚްލޫޤާތްތަކަށް ﷲ ތަޢާލާ ރަޙުމް ކުރައްވާކަން. އޭގެ ތެރޭގަ ކާފަރުން ވެސް ހިމެނޭ، ނާމް ސޫފިތައް ވެސް ހިމެނޭ، އެންމެހާ ޖަނަވާރުން ވެސް ހިމެނޭ. އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވަނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން. އަދި އެ އިލާހުގެ ރަޙްމަތުގެ ސަބަބުން އެއްބަޔަކު އަނެއްބަޔަކަށް ރަޙުމް ކުރޭ. އެގޮތުން ޖަނަވާރުން އެސޮރުމެންގެ ދަރިންގެ ގައި މަތިން ފައި އުފުލާލަނީ ވެސް އެ އިލާހުގެ ރަޙްމަތުން. އާދެ، މިއާ ޚިލާފަށް އައްރަޙީމް މި ނަންފުޅުން ދަލީލު ކުރަނީ ރަޙްމަތް ލެއްވުން. އެކަމަކު، މި ނަންފުޅުން ދަލީލު ކުރަނީ ޚާއްޞަކޮށް މުއުމިނުންނަށް ﷲ ތަޢާލާ ރަޙްމަތް ލައްވާކަން. ﷲ ތަޢާލާ ވަޙީ ކުރެއްވީ، "وكان بالمؤمنين رحيما." އަދި މުއުމިނުންނަށް ރަޙީމުވަންތަ ކަލެއްކަމުގަ އެކަލާނގެ ވޮޑިގެންވޭ. އެހެންވީމަ، އައްރަޙްމާނުން ދޭހަވަނީ ޢާއްމުކޮށް ހުރިހާ މަޚްލޫޤާތްތަކަށް ރަޙުމް ކުރައްވާކަން. އައްރަޙީމް މިނަންފުޅުން ދަލީލު ކުރަނީ، މުއުމިނުންނަށް، ﷲ އަށް އީމާންވާ، އެ އިލާހުގެ ރަސޫލުންނަށް ތަބާވާ މުއުމިނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙުމް ކުރައްވާ ވާހަކަ. އާދެ، ރަޙްމަތް ލެއްވުން މީ ﷲ ޢައްޒަ ވަޖައްލަ ލިބިވޮޑިގެންވާ ސިފަފުޅުތަކުގެ ތެރެއިން ސިފަފުޅެއް. މިއީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަށީގެންވާ ގޮތުގެ މަތީން އެ އިލާހަށް ލިބިވޮޑިގެންވާ ސިފަފުޅެއް. މަޚްލޫޤުން އެއްބަޔަކު އަނެއްބަޔަކަށް ރަޙުމް ކުރުމާ މި ސިފަފުޅު ތަފާތުވެގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކާ މަޚްލޫޤުންގެ ސިފަފުޅުތަކާ އެއްފަދަވެގެން ނުވޭ. ނަމުގެ ގޮތުން، މާނާގެ ގޮތުން އެއްގޮތްކަމެއް ހުރިޔަސް، ޙަޤީޤަތުގަ އޭގަ ތަފާތުތަކެއް ވާކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެއްވެސް އެއްޗެއް އެއްފަދަވެގެން ނުވޭ. ރަޙްމަތް ލެއްވުމުގެ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސާބިތު ކުރާއިރު، އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙުމް ކުރެއްވުމާ، މަޚްލޫޤުންގެ މެދުގަ ރަޙުމް ކުރުމާ އެއްފަދަވެގެން ނުވާކަން. މި ސިފަފުޅުން އެ އިލާހުގެ ޒާތުފުޅު އެ އިލާހު ސިފަކުރައްވާފައިވާ ފަދައިން، އަހަރެމެން އެ ސިފަފުޅުން އެ އިލާހު ސިފަކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޒާތުފުޅަށް ވަނީ މި ސިފަފުޅުތަކުން ސިފަކޮށްފަ، އެ އިލާހަށް އަޅުގަނޑުމެން ސާބިތު ކުރަނީ، އެ އިލާހުގެ ޒާތުފުޅަށް އެ އިލާހު ސާބިތު ކުރައްވާފަ ފަދައިން. އެހެނެއްކަމަކު އަހަރެމެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އަޅުތަކުންގެ ރަޙުމް ކުރުމާ އެއްފަދަ ކޮށްގެން ނުވާނެ.